स्वागतम जनाइछो आपुनाक आसाम अनलाइन यूट्यूब चैनल लय आज मैं आपुनाक देखुआम आपुनी केनेकय एटा यूट्यूब चैनल वेरिफाई करिबो प्रथमे आपुनी एनेकवा यूट्यूब टू ओपन करि लबो यूट्यूब ओपन करी ज्याते आपुनी कनात देखिबोलै पाइसे एय जेतु ऑप्शन एय ऑप्शनटुत एनेकवा क्लिक करिबो एय ऑप्शनत क्लिक करार लगे लगे आपुनार समूहत एनेकवा आइ जाबो आपुनी प्रोफाइलत क्लिक करिबो प्रोफाइलत क्लिक करि आपुनी इयाते देखिबोलै पाइसे मय आपुनाक देखुआइछु इयाते आपुनी देखिसे हेल्प एन्ड फीडबैक एय जेतु ऑप्शन एय ऑप्शनटुत एनेकवा क्लिक करिबो एनेकवा क्लिक करार लगे लगे आपुनार समूहत एनेकवा आइ जाबो साक इयाते आपुनी कि करिबो लागिबो इयाते आपुनी এই যেটো সার্চ অপশনত এনেকুৱা ক্লিক করব সার্চ অপশনত ক্লিক করে ইয়াতে আপুনি লিখিব ইউটিউব চ্যানেল ভেরিফাই এনেকুৱা আপুনি দেখিবলৈ পাইছে ভেরিফাই ইউটিউব একাউন্ট আপুনি দেখিবলৈ পাইছে ভেরিফাই ইউটিউব একাউন্ট আপুনি এই অপশনটোত এনেকুৱা ক্লিক করব এই অপশনত ক্লিক করার লগে লগে আপোনাৰ সমূহত এনেকুৱা আহি যাব ইয়াতে আপুনি দেখিবলৈ পাইছে ভেরিফাই ইয়োর চ্যানেল আপুনি ভেরিফাই ইয়োর চ্যানেলত এনেকুৱা ক্লিক করব ভেরিফাই ইয়োর চ্যানেলত ক্লিক করার লগে লগে আপোনাৰ যিকোনো মোবাইলৰ ব্রাউজাৰ ওপেন হৈ যাব সাক মোৰ এনেকুৱা ব্রাউজাৰ ওপেন হৈ আছে আপুনি এনেকুৱা ব্রাউজাৰ ওপেন কৰি ইয়াতে দেখিবলৈ পাইছে আপুনি এটা আছে আপুনি অপশন যদি আপুনি কলত আনিব পারে অটিপি তেনহলে আপুনি এইটুত এনেকৈ সিলেক্ট করিব যদি আপুনি চাই মেসেজত আনিব তেনহলে আপুনি অটিপি মেসেজ অপশনত সিলেক্ট করিব তার পিছত আপুনি এই যেটো অপশন দেখিবলৈ পাইছে ইয়াতে আপোনাৰ নাম্বাৰটো টাইপিং করিব মই এতিয়া মোৰ নাম্বাৰটো টাইপিং কৰি আছো এনেকৈ আপুনি নাম্বাৰটো টাইপিং কৰি ইয়াতে এনেকুৱা আপুনি এই যেটো অপশন এই অপশনটোত এনেকুৱা ক্লিক করব এনেকুৱা ক্লিক করে আপুনি অলপ ওয়েট করব ওয়েট করার পিছত আপোনাৰ মোবাইলত এটা অটিপি আহিব সাক ইয়াতে মই অটিপিটো বহুৱাই দিম অলরেডি মোৰ অটিপিটো আহি গৈছে মই ইয়াতে কপি করে অটিপিটো ইয়াত বহুৱাই আছো সাক মই অটিপিটো বহুৱাই আপুনি ইয়াতে দেখিবলৈ পাইছে সাবমিট যেটো অপশন এনেকুৱা সাবমিট অপশন দেখিবলৈ পাইছে সাবমিট অপশনত ক্লিক করব সাবমিট অপশনত ক্লিক করার লগে লগে আপোনাৰ মোবাইলত এনেকুৱা দেখুৱাই দিব সাক এটো অলরেডি দেখুৱাই দিছে ভেরিফাই চ্যানেল মোর ইউটিউব চ্যানেলটো অলরেডি ভেরিফাই হয়ে গেছে এনেকুৱা আপুনি আপোনার ইউটিউব চ্যানেলটো ভেরিফাই করব পাৰিব ভিডিওটো কেনেকৈ হৈছে জনাব মোৰ ইউটিউবৰ কমেন্ট বক্সত।